ఈ మొబైల్ 7562 అండి. ఇది వచ్చి ఛార్జింగ్ సాకెట్ పోయింది. ఇది ఓల్డ్ మొబైల్, కానీ ఈ మొబైల్స్లో ఉన్న బెస్ట్ ఆప్షన్ ఏంటో చెప్తాను ఒక నిమిషం. ఈ మొబైల్ మనం చూసుకోవాల్సింది ఏంటంటే మోడల్ నెంబర్స్. ఇందులో 7562, 7582 ఉంటాయి. ఈ రెండు మోడల్స్ ఒకలాగానే ఉంటాయి, జస్ట్ చేంజింగ్ అంతే. ఇది వచ్చి ఛార్జింగ్ సాకెట్ కంప్లైంట్ అండి. మొబైల్ ఓపెన్ చేస్తున్నాను. మొబైల్ ఓపెన్ చేస్తే చాలా జాగ్రత్తగా ఓపెన్ చేయాలి, బటన్స్ పడిపోతూ ఉంటాయి. ఇది ఛార్జింగ్ సాకెట్ అండి. ఇది లోపల మనం ఇప్పేటప్పుడు కూడా స్టిప్స్ అన్ని ఓపెన్ చేసుకోవాలి. చాలా జాగ్రత్తగా ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసిన తర్వాత లోపల స్టిక్ ఉంటుంది. ఇది ఈ స్టిక్ మనం జాగ్రత్తగా తీసుకోవాలి. తీసుకున్న తర్వాత ఇలా వస్తుంది. ఇది డైరెక్ట్ మనం టచ్ చేసుకోవాలన్నా కాంబో ఉండదండి. టచ్ డిస్ప్లే విడిగా ఉంటాయి. టచ్ విడిగా జరుగుతుంది, డిస్ప్లే విడిగా జరుగుతుంది. టచ్ వచ్చి 800 ఉంటుంది, డిస్ప్లే వచ్చి 800 ఉంటుంది. రెండు కలిపి మీరు 1500 దాకా పడుతుంది. కానీ ఓల్డ్ మొబైల్ అయినా చాలా బాగుంటుందండి. ద బెస్ట్ మొబైల్ ఇది. ఇదిగోండి ఛార్జింగ్ సాకెట్ ఫంగస్ పట్టింది. ఇది మనం క్లీన్ చేసుకుని ఈ ఛార్జింగ్ సాకెట్ వేసుకోవాలి. మీకు ఇది ఎలా వేయాలో చూపిస్తాను. ఇది ఛార్జింగ్ సాకెట్ పోయిందని అనుకుంటున్నారండి. ఛార్జింగ్ సాకెట్ పోలేదు, జస్ట్ ఇది లోపల ఫంగస్ పట్టింది. మనం క్లీన్ చేసుకుని ఒకసారి రీషాల్వింగ్ చేసుకుని సరిపోతుంది. జస్ట్ క్లీన్ చేసుకునే సరిపోతుంది. ఇది క్లీన్ చేసుకునేటప్పుడు మనం ఫంగస్ ఎలా ఉందని చూడాలి. ఇది మనం లోపలికి చూస్తే షోల్డరింగ్ అన్నీ వదిలేసి అంటే ఇంట్లో నుంచి వాటర్ వెళ్ళిపోతుంది అండి. ఈ ఫోన్కున్న చిన్న బ్యాడ్ ఒకటి అదే ఒకటే. కానీ ఓల్డ్ మొబైల్ అయినా ద బెస్ట్ మొబైల్ ఇది. కానీ అప్పట్లో ద బెస్ట్ మొబైల్ 15,000 పైన ఉందండి ఈ మొబైల్. ఇది మీకు ఎందుకు ఎక్స్ప్లెయిన్ చేస్తున్నాను అంటే, కొంతమంది అన్ని మొబైల్స్ మోడల్స్ ఒకలాగానే ఉంటాయి, అన్నీ ఒకలాగానే ఓపెన్ చేయాలని అనుకుంటారు. కానీ ఇది అలా ఓపెన్ చేస్తాను కుదరదు. ఈ స్టిప్స్ చాలా జాగ్రత్తగా తీసుకోకపోతే ఈ మొబైల్లో ఉన్న ఈ స్టిప్ తెగిపోయిందంటే ఇది మొత్తం సెట్ చేసుకోవాల్సి వస్తుంది. అది విషయం. మనం క్లీన్ చేసుకున్న తర్వాత ఇదిగోండి, ఇది మనకి చాలా ఫంగస్ పట్టేసింది. ఇది మనకు జస్ట్ క్లీన్ చేసుకునేటప్పుడు ఒక ఓన్ బ్లేడ్ తీసుకోవాలి, సర్జికల్ బ్లేడ్ తీసుకుని మనం దీన్ని క్రాష్ చేసుకోవాలి. ఫస్ట్ నీట్గా ఫంగస్ అంతా క్లీన్ చేసుకోవాలి. క్లీన్ చేసుకున్న తర్వాత షోల్డరింగ్, ఇది లేకపోతే షోల్డరింగ్ అవ్వదండి. ఇది మనం పెట్టుకుంటేనే షోల్డరింగ్ అవుతుంది. దీనివల్ల యూజ్ ఏంటంటే మనకి ఈజీ షోల్డరింగ్ అవుతుంది. అదే కాకుండా చాలా నీట్గా కనిపిస్తుంది. ఈ మోడల్ వచ్చేసరికి చాలా జాగ్రత్తగా చేసుకోవాలి షార్టింగ్. ఈ మధ్యలో యూఎస్బీకి సంబంధించిందని మనం సిస్టమ్ కనెక్ట్ చేసుకోవాలని, దేనికి కనెక్ట్ చేసుకోవాలన్నా చాలా జాగ్రత్తగా ఈ షార్టింగ్ చేసుకోవాలి. ఇది అవ్వకపోతే సాఫ్ట్వేర్ చేస్తా కూడా కుదరదండి. ఇది మనం చేసుకునేటప్పుడు చాలా జాగ్రత్తగా ఏ విధమైన ఇబ్బందులు కలుపుకుంటే చాలా నీట్గా చేసుకోవాలి.
మనది ఇటువైపు ప్లస్ అంటే మీకు బ్యాటరీ ప్రాసెస్ అలా చెప్తున్నాను. ఇది గ్రౌండ్ అండి, ఇది గ్రౌండ్, ఇది మెయిన్. గ్రౌండ్ అనేసరికి మనకి బోర్డు ఎత్తకు సంబంధించింది, ఇది మాత్రం మనకి పవర్ సప్లైకి సంబంధించింది. మనకి ఏ విధమైన ఇబ్బందులు కలగకుండా షార్టింగ్స్ అన్ని చేసుకుంటేనే వివిధ సాఫ్ట్వేర్ ఇదే కాదు ప్రతి మొబైల్ ఏదైనా సరే చేసుకోవాల్సిన విధానం.